ฏิบัติธรรม ก็บ่ได้จำกัดว่าต้องใส่ชุดขาว หรือว่าต้องเดินจงกรม หรือว่านั่งสมาธิ ก็มีหลายรูปแบบ บ่ว่าจะเป็นการเดิน การนั่ง จั่งซี้ ก็อันนี้ก็เป็นการทำสมาธิได้เหมือนกัน เป็นการปฏิบัติธรรมเหมือนกัน บ่แม่นว่ามีแต่ท่านั่ง บ่แม่นมีแต่ท่านั่งกับท่าเดิน การอิริยาบถเคลื่อนที่สามารถทำสมาธิได้ ทำสมาธิได้เหมือนกัน บ่แม่นว่าสิเอาแต่ท่านั่ง ที่เราเห็นกันส่วนมาก ในความเข้าใจ ความเข้าใจที่เห็นได้ยินได้ฟังตามกันมา ว่าคันปฏิบัติธรรมต้องเป็นการนั่งสมาธิ นั่งสมาธิอย่างเดียว หรือว่าการปฏิบัติธรรมจริงๆ แล้วก็คือการปฏิบัติที่ใจของเรา สังเกตใจเรา คือการพัฒนาจิตพัฒนาใจของเรา คือการปฏิบัติธรรม บ่แม่นว่านั่งอย่างเดียว ก็คือในเวลาใดที่เรามีสติ มีสติรู้ลมหายใจเข้าออก หรือว่าอยู่ในกรรมฐานของตน อันนี้คือการปฏิบัติ บ่ได้จำเป็นว่าต้องมาปฏิบัติอยู่วัดพร้อม อยู่ไสก็ปฏิบัติได้ ขึ้นอยู่ว่าเราสิหาเวลาเฮ็ดบ่ จั่งซี้ ว่างจากการจากงาน หาเวลาปฏิบัติบ่ นี่ก็คือการปฏิบัติธรรม บ่ได้เลือกว่าต้องสมาทานศีลก่อน บ่ได้เลือกว่าต้องมาปฏิบัติอยู่วัด สำหรับผู้ที่เฮ็ดเป็นแล้ว อยู่บ้านก็ปฏิบัติได้ หรือว่าผู้ใดที่ได้ยินได้ฟังธรรมก็ปฏิบัติได้คือกัน ฮู้เข้าใจในแค่มีแนวทางในการปฏิบัติแล้ว ก็สามารถปฏิบัติได้ บ่ได้เลือกว่าต้องมาปฏิบัติอยู่วัด หรือว่าต้องเฮ็ดอยู่หม่องหั้นหม่องนี้ บ่ได้เกี่ยวกัน ถ้าเราฮู้จักหลักแล้ว หลักในการภาวนา ทำเข้าใจแล้วในการภาวนา ในการปฏิบัติธรรม บ่ว่าอยู่ไสก็ปฏิบัติได้ ยืนเดินนั่งนอน หรือว่าเป็นท่านอน ท่าเดินจั่งซี้ อิริยาบถเคลื่อนที่ในการทำการทำงาน ก็สามารถปฏิบัติได้ ก็คือเราเห็นใจของเรา เราเห็นใจ หรือเห็นอารมณ์ ความรู้สึกของเราที่มันเกิดขึ้นในขณะนั้น อันนั้นก็คือการสังเกต เป็นการสังเกตใจของเราอันหนึ่งคือกัน บ่ได้ว่าต้องมานั่งเบิ่งอย่างเดียว อันนี้ก็นั่งเบิ่งก็ถูก แต่ว่ามันก็ต้อง ชีวิตเรามันต้องใช้ในการทำการทำงาน หรือว่าในการเดินไปหั้นเดินไปนี่ บ่ได้อยู่กับที่ตลอด ทำการทำงานต่างๆ ทำหน้าที่ของเจ้าของ อันนี้ก็คือเราสามารถเฮ็ดได้คือกัน ก็คือตัวที่เราฝึกอยู่นี่ก็คือ โดยเป็นอานาปานสติเป็นพื้นฐาน หรือว่าผู้ใดฝึกอยู่ก็แล้วแต่ของผู้ที่ใช้คำบริกรรม หรือว่าจะเป็นคำบริกรรมพุทโธ ธัมโม สังโฆ หรือว่ายุบหนอพองหนอ ก็แล้วแต่ผู้ที่ถนัด เลือกเอากรรมฐานที่ตนถูกจริต หรือว่าเฮ็ดแล้วกรรมฐานนั้นมันเจริญขึ้น เจริญขึ้นได้ง่าย พัฒนาจิตพัฒนาใจของเราได้ง่าย เราก็เลือกเอาตัวนั้น หรือว่าบริกรรมพุทโธจั่งซี้ หรือว่าเราบริกรรมไปแล้ว มันเห็นอาการของใจเรานี่ เห็นได้ง่าย เราก็เอาตัวนั้น หรือว่าจิตสงบได้ง่าย ก็เอาตัวนั้น นี่ล่ะ เพิ่นจั่งว่าให้เราเลือก เพิ่นจั่งว่ามีกรรมฐานหลายๆ อย่างให้เราเลือกเฮ็ดเอา เราเลือกตัวใดแล้ว ตัวใดเฮ็ดไปแล้ว กุศลมันเกิดขึ้นได้เร็ว เกิดขึ้นได้ง่าย ก็เอาตัวนั้น นึกถึงตอนใดได้ง่ายจั่งซี้ คือจั่งพุทโธจั่งซี้ เราสิติดกับพุทโธ ตัวครูบาคือกัน เพราะว่าได้ยินมาตั้งแต่น้อย ได้ยินมาตั้งแต่น้อย เวลาไปโรงเรียนจั่งซี้ ครูสิมักให้นั่งสมาธิ เพิ่นก็บ่มีแนวบอกว่าให้เฮ็ดแนวใด บอกแต่ว่าพุทโธ จักพุทโธแนวใดก็พุทโธไปซื่อๆ มันก็เลยได้ยินมาตั้งแต่น้อยๆ ตั้งสมัยเป็นนักเรียน เพราะว่าแต่กี้ก่อนสิเลิกโรงเรียน หรือว่าก่อนสิเข้ากิจกรรม เขาสิมีให้นั่งสมาธิอยู่นำโรงเรียน อันนี้เขาก็สิให้นั่ง เขาก็สิว่าให้นั่งพุทโธเด้อ ว่าซั่น จักพุทโธแนวใด เขาก็นั่งพุทโธพุทโธไปซื่อๆ บ่ฮู้จัก ตอนเป็นเด็กน้อย อันนี้ก็มันก็เลย คำว่าพุทโธมันก็เลยติด ก็เลยชินมา เวลามานั่งภาวนา ก็เอาพุทโธไว้นำ ก็เลยเป็นที่ว่าถูกจริตก็ได้ หรือว่ามันเป็นความเคยชินก็ได้ที่เราเฮ็ด หรือว่าเราได้ยินได้ฟังมา นี่คือพุทโธ แต่ว่าตัวใดก็บ่ผิด ถ้าเฮ็ดให้เรา จิตเราตั้งมั่นได้ เอาตัวนั้นล่ะ ตัวนี้คือการปฏิบัติธรรม แต่ว่าถ้าผู้ใดเฮ็ดบ่ได้ ก็เอาสวดมนต์ก็ได้ ผู้ใดมักสวดมนต์ เอาสวดมนต์เอาก็จะง่าย เป็นสมาธิได้เหมือนกัน การสวดมนต์เป็นสมาธิอันหนึ่ง เป็นการแสดงสาธยายธรรม สาธยายธรรม หรือว่านำคำสอนของเพิ่นมาแสดง มาสาธยายให้คนอื่นฟัง หรือว่าบางครั้งอาจจะมีหมู่เทพเทวดามาฟัง อันนี้ก็มีเหมือนกัน ตัวนี้ก็จะเป็นอีกอันหนึ่ง แต่ว่าเฮาเฮ็ดแล้ว จิตเฮา เฮามักสวดมนต์ สวดไปบทยาวๆ บางคนจิตจะสงบ ถ้าเฮาเป็นคำบริกรรมสั้นๆ มันก็บ่สงบ มันก็ฟุ้งซ่านได้เร็ว ก็ต้องอาศัยบทที่ยาวๆ หรือว่าบทที่ยากๆ ที่บ่คุ้นชินจิต เพื่อให้จิตมันบ่ออกไป ให้จิตมันอยู่กับคำสวด คำสวดมนต์จั่งซี้ คือเฮาสวดมนต์ยาวๆ จั่งซี้ ถ้าเฮาสวดบทสั้นๆ นี่ สวดไปคราวหนึ่งมันก็เผลอไป หรือว่าบทใดที่มันชินแล้ว สวดไปแล้ว สักพักจิตมันก็เผลอไป คิดไปทางนอก แต่ว่าบทใดที่มันสวดบ่ได้ จิตเฮาก็สิอยู่จ้องอยู่กับคำสวดมนต์ คำที่อยู่ในหนังสือน่ะ นั่นแหละ อันนี้ก็คือเป็นการทำสมาธิอันหนึ่งเหมือนกัน เป็นการปฏิบัติธรรม เฮาก็เฮ็ดเอาตามกำลังของเฮา ตามกำลัง เพราะว่าการปฏิบัติธรรมตัวนี้มันรวมมาอยู่ในทานศีลพร้อม ในเฮาอยู่ในลมหายใจ หรือว่าในกรรมฐานของเฮานี่ ทานก็เกิดขึ้นมา ทานก็เกิด ศีลก็เกิด ทานเกิดขึ้น เพราะว่าจิตใจเฮามีเมตตา มีอภัย มีอภัยทาน บ่แปลว่า เหมือนว่าอยาก มันสิเป็น มีความคิดอยากซ่อยเหลือ บ่อยากร้าย บ่อยากไปทำร้ายเบียดเบียนคนอื่นจั่งซี้ เนี่ย คือเวลาใดที่เฮาอยู่ในกรรมฐานของเฮา เฮาก็สิเห็นอารมณ์ เห็นความคิดของเฮา ตัวนี้ศีลก็เกิดขึ้น ศีลเกิดขึ้น เพราะว่ามันบ่ไปเบียดเบียนคนอื่น บ่ไปทำร้าย บ่อยากไปอยากได้ของคนอื่น อยู่แต่ในกับสิ่งที่เจ้าของ อยู่ในกายเจ้าของ มันสิบ่ส่งออกไป ความเห็น ความอยาก ตัณหา ความอยากได้ อยากมี อยากเป็น มันก็บ่มี ตัวนี้ ศีลทั้งทาน ทั้งทานทั้งศีลก็เกิดขึ้นมา อยู่ในตัวเดียวกัน อยู่ในภาวนา ถ้าเฮาเฮ็ดได้ แต่ว่าถ้าผู้ใดยังภาวนาบ่ได้ ก็เอาอาศัยตัวทาน ตัวศีลนี่ล่ะ เป็นเครื่องนำ เป็นเครื่องนำ เพื่อว่าให้มันมีกำลังหลาย มีบารมีขึ้นมาหลาย พอเฮ็ดสะสมได้หลายแล้ว พอภาวนา มันก็สิอยากภาวนาเอง แต่ว่าก็อาศัยกำลังในการให้ทานนี่เป็นสิ่งที่เฮาเฮ็ดได้ง่าย เป็นบุญที่เฮ็ดได้ง่าย หรือว่าสิ่งที่เฮาเฮ็ดได้จนคุ้นชินกัน คุ้นชินกัน เรียกว่าเป็นบุญ แต่ว่าการเฮ็ดแล้วเฮาก็อย่าขอ อย่าแลกของ อย่าแลก ถ้าส่วนมากเฮาสิแลก คนที่บ่เข้าใจก็สิให้ทานแล้วก็สิขอแลก แลกเพื่อว่าสิให้ได้ผล ให้ไปแล้วก็อยากได้ผลของมัน ว่าคาดหวังไว้ หวังในผลแห่งทานจั่งซี้ ส่วนมากจะเป็นการให้ทานแบบนี้ ถ้าผู้ใดบ่ได้ยินได้ฟังธรรมก็จะบ่ฮู้ แต่อันนี้ ตัวนี้ถ้าเฮ็ด ไผเฮ็ดแล้วบ่หวังผล บ่มีจิตผูกพันในผลแห่งทาน มันมีอานิสงส์หลาย เวลาเฮาอุทิศบุญไป ก็ไปถึงญาติพี่น้องเฮาที่ตายไป สำหรับผู้ที่รับได้ ก็รับได้ ก็ไปถึงเลย ผู้เป็นพ่อเป็นแม่ที่ตายจากไปแล้ว เฮาอุทิศไป ก็ฮอดเลย ก็ไปถึง บ่ได้คา สำหรับผู้ที่เพิ่นรับได้ สำหรับผู้ที่อยู่ในภพภูมิที่เพิ่นรับได้ นี่ก็เป็นส่วนหนึ่ง คือในการให้ทาน ถ้าเฮามีความหวัง มีความคาดหวังในผล มันก็สิคาอยู่ในความหวังของเฮา ผลนั้นก็สิบ่ไปฮอด เหมือนกับไปรษณีย์ เฮาส่งของไป เฮาไปหวังท่าอยู่หั่น บางครั้งอาจจะเป็นติดขัด ก็เลยคิดนำอยู่หั่นจั่งซี้ คิดนำผลว่าสิฮอดอยู่บ่ สิฮอดผู้นั้นผู้นี้อยู่บ่ บ่เห็นเพิ่นมาบอกจั่งซี้ บ่เห็นเขาโทรมาบอกส่งของไปแล้ว นี่ล่ะคือการหวังผล หวังผลในการให้ ในการส่ง เพราะฉะนั้นแล้วเฮาก็เฮ็ด เฮ็ดแล้วก็ลืมไป เฮ็ดแล้วก็ถิ่มไป แต่ว่ามันบ่ถิ่ม มันบ่เสียไปไส สิ่งที่เฮาเฮ็ดไว้ ผลทานหรือว่าผลของการทำบุญของเฮา บุญกุศลที่เฮาเฮ็ดไว้ มันบ่เสียไปไส อยู่กับเฮาตลอด แต่ว่าเฮาน่ะบ่หวังเอา เฮ็ดโดยบ่หวังผล มันจั่งสิมีผลหลาย เอาส่ำนี้ล่ะ สาธุ ยะถา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต